మనం ఈరోజు ల్యాప్టాప్, డెస్క్‌టాప్ లేకుండా కీబోర్డ్ టైపింగ్ అనేది నేర్చుకోబోతున్నాం. తెలుసా ఎలాగో? అదే మొబైల్ ద్వారా. ఈ మొబైల్ ఎలా కనెక్ట్ చేసుకోవాలి ఈ కీబోర్డు అనేది ముందు వీడియో చేశాను. ఆ ముందు వీడియో చూడండి. అప్పుడు మీకు క్లారిటీ ఉంటుంది. ఈరోజు డైరెక్ట్‌గా లెసన్‌లోకి వెళ్ళిపోదాం. కీబోర్డ్ యొక్క పొజిషన్ తెలుసుకున్నాం. తర్వాత ఈరోజు హోమ్ రా యొక్క కీబోర్డ్ టైపింగ్ అని నేర్చుకోబోతున్నాం. ముందుగా ఈ ఛానల్‌ని సబ్స్క్రైబ్ చేయండి. ఎందుకంటే ఈ టైపింగ్ అనేది మీరు మీ ఇంటి దగ్గర ఉండే నేర్చుకోగలుగుతారు. ఆ యొక్క ఫెసిలిటీని ఈ ఛానల్ మీకు అందిస్తుంది. లైక్ చేయండి, కామెంట్ చేయండి. అలాగే కిందన ఇచ్చినటువంటి డిస్క్రిప్షన్‌లో మీకు వాట్సాప్ గ్రూప్ కూడా ఇవ్వడం జరిగింది. దాంట్లో జాయిన్ అవ్వండి. మనం ఇప్పుడు డే 1లో ఉన్నాం. కీబోర్డ్ డెస్క్‌టాప్, ల్యాప్‌టాప్ లేకుండా కీబోర్డ్ టైపింగ్ ఇప్పుడు నేర్చుకోబోతున్నాం. అది ఎలా? మొబైల్ ద్వారా. అది ఎలాగో ముందు వీడియోలో చూసినట్లయితే మీకు క్లారిఫికేషన్ వస్తుంది. మొబైల్ ఫోన్ ద్వారా కీబోర్డ్ టైపింగ్ ఎలా నేర్చుకోవాలనేది ముందు వీడియో చూడండి, ఒక క్లారిటీ ఉంటుంది. ఇప్పుడు ఈ వీడియోలో మనం డే 1, ఈ డే 1లో ఏంటంటే హోమ్ రా యొక్క ప్రాక్టీస్ చేస్తాం. ఈ యొక్క హోమ్ రా ఉంది కదా, ఈ హోమ్ రాని మనం ప్రాక్టీస్ చేస్తాం. దీన్ని హోమ్ రా అంటారు మరియు మిడిల్ లైన్ కూడా అంటారు. హోమ్ రా అంటే ఈ కీబోర్డ్ అంతటికి హోమ్ పొజిషన్ కాబట్టి హోమ్ రా అంటారు, అంటే మధ్య లైన్ కాబట్టి. ఇప్పుడు కుడి చెయ్యి, ఎడం చెయ్యి కదా, కుడి చేతి పక్క 4 వేళ్ళు, ఎడం చేతి పక్క 4 వేళ్ళు కూడా కీస్ మీద ఉండాలి. ఈ 2 బటన్ వేళ్ళు ఉన్నాయి కదా, ఈ 2 బటన్ వేలు ఏంటంటే ఈ యొక్క స్పేస్ బార్ మీద ఉండాలి. ఓకే, ఇప్పుడు ఎలాగో చూద్దాం. కుడి చేతి పక్క చూపుడు వేలు జే దగ్గర, మధ్య వేలు కే దగ్గర, అలాగే ఉంగరపు వేలు ఎల్ల దగ్గర, చిలకన వేలు సెమికోల్ దగ్గర. ఇది కుడి చేతి పక్క. ఇప్పుడు ఎడం చేతి పక్క చూపుడు వేలు ఎఫ్ దగ్గర, అలాగే మధ్య వేలు డి దగ్గర, అలాగే ఉంగరపు వేలు ఎస్ దగ్గర, అలాగే చిలకన వేలు ఏ దగ్గర. ఇలాగా ఈ యొక్క పొజిషన్ ఉంటుంది ఎడం చేతి పక్క. ఇలాగే కుడి చేతి పక్క ఈ 2 బటన్ వేలు ఉన్నాయి కదా, ఈ 2 కూడా స్పేస్ బార్స్ మీద. ఈ దీని ఏంటంటారంటే స్పేస్ బార్ అంటారు. స్పేస్ మనం ఒక లెటర్కి కానీ, ఒక వర్డ్కి కానీ, లేదా ఒక అక్షరానికి కానీ ఎప్పుడైనా స్పేస్ ఇవ్వాలనుకుంటే మనం ఉపయోగిస్తూ ఉంటాం కదా, ఇది స్పేస్ బార్ అన్నమాట. ఇప్పుడు హోమ్ పొజిషన్, దీన్ని హోమ్ పొజిషన్ అంటారు. ఇప్పుడు ఈ వీడియోలో మనం ఈ ప్రాక్టీస్ చేద్దాం. ప్రాక్టీస్ చేయాలంటే ఇప్పుడు చూద్దాం. మన మొబైల్ ఫోన్లో ఒక నోట్బుక్ అనేది ఓపెన్ చేద్దాం. కీప్ మీద క్లిక్ చేసి ఇప్పుడు ఇక్కడ టైటిల్ ఇచ్చుకుందాం. మనం డే 1. డే 1 ఇచ్చి ఎంటర్ చేసుకున్నాం కదా. ఇప్పుడు మనం ఫస్ట్ ఎడం చేతి పక్క చిలకన వేలు అంటే ఏ మీద, ఏ నుంచి స్టార్ట్ చేయాలి. ఏంటి? ఏ ఎస్ డి ఎఫ్. ఇప్పుడు స్పేస్ ఇవ్వాలి కదా. స్పేస్ ఇవ్వాలంటే ఏం ఉపయోగించాలి తెలుసా? ఈ ఎడం చేతి పక్క తర్వాత ఏ లెటర్స్ తర్వాత మనం స్పేస్ ఇవ్వాలనుకుంటున్నామో అప్పుడు ఈ బటన్ వేలు ఉపయోగించాలి. ఇప్పుడు స్పేస్. అలాగే ఇప్పుడు కుడి చేతి పక్క చిలకన వేలు దగ్గర నుంచి సెమికోల్ ఎల్ కే జే. ఇప్పుడు స్పేస్ ఇవ్వాలి కదా. ఇప్పుడు స్పేస్ ఇవ్వాలంటే ఏం ఉపయోగించాలి అంటే ఈ లెటర్ ఎండ్ అయిపోయింది, అంటే ఈ చేత్తో లెటర్ అనేది ఎండ్ అయింది కాబట్టి ఈ చేత్తో బటన్ వేలుని స్పేస్ ఇవ్వాలి. ఇది ఈ 2 బటన్ వేలు మీకు ఎలా పనిచేస్తున్నాయో అర్థమైంది కదా. ఈ చేత్తో ఏదైతే ఫినిష్ అయిన తర్వాత మనం స్పేస్ ఇవ్వాలనుకుంటున్నామో ఆ యొక్క చేతి బటన్ వేలతో స్పేస్ ఇవ్వండి. అప్పుడు మీకు టైపింగ్ చేసేటప్పుడు ఈజీగా ఉంటుంది, కన్ఫ్యూజన్ అవ్వరమాట. ఈ చేతి తర్వాత మీకు లెటర్స్ కానీ వర్డ్ కానీ ఏదైనా ఫినిష్ అయిన తర్వాత మీరు ఎప్పుడైనా స్పేస్ ఇవ్వాలనుకుంటే ఈ బటన్ వేలుతో స్పేస్ ఇవ్వండి, మీకు సింపుల్గా ఉంటుంది. స్పేస్ ఇచ్చాం కదా. ఏ ఎస్ డి ఎఫ్ స్పేస్ సెమికోల్ ఎల్ కే జే స్పేస్ ఏ ఎస్ డి ఎఫ్ స్పేస్ సెమికోల్ ఎల్ కే జే స్పేస్ ఏ ఎస్ డి ఎఫ్ స్పేస్ సెమికోల్ ఎల్ కే జే స్పేస్ ఇచ్చిన తర్వాత ఇక్కడ ఎంటర్ అని కనిపిస్తుంది కదా, ఇది మాత్రం చిలకల వేలుని ఉపయోగించాలి. ఈ యొక్క చిలకల వేలుని ఉపయోగించాలి. ఉపయోగించేటప్పుడు హ్యాండ్ వెళ్ళక్కర్లేదు. ఈ యొక్క పొజిషన్ ఎలాగైతే ఉందో ఈ పొజిషన్లో నుంచి ఓన్లీ సెమికోల్ దగ్గర నుంచి ఎంటర్ దగ్గరికి వెళ్ళాలి. సపోజ్ ఇప్పుడు చూడండి, ఎంటర్ చేశాను కదా, కింద లైన్లోకి వచ్చింది కదా, మళ్ళీ హోమ్ పొజిషన్లోకి వచ్చేసాను.
ఎంటర్ చేసిన తర్వాత మళ్ళీ సెమికోల్ దగ్గరికి వచ్చేసాను. వచ్చేసి ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ఏంటి ఇక్కడ గమనించారా మీరు ఒకటి? ఈ వీడియో చూస్తున్నట్లయితే ఏమైంది, ఎస్ అనేది నేను జస్ట్ టచ్ చేయకుండా, అంటే జస్ట్ ఒకసారి ప్రెస్ చేయకుండా అది లాంగ్ ప్రెస్ అయిపోయింది. లాంగ్ ప్రెస్ అయిపోతే ఏమవుతుంది, డబల్ ఎస్ అనేది వచ్చేస్తుంది. నేను ఇప్పుడు డి అనేది టైప్ చేయట్లేదు, దాన్ని అరెస్ట్ చేయట్లేదు. నెక్స్ట్ లెటర్కి వెళ్ళిపోతున్నాను. ఎఫ్ స్పేస్ సెమికోల్ LKJ స్పేస్ ఎంటర్. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ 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 ఎంటర్. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ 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 ఎంటర్. ఇలా మీరు మినిమం 10 minutes అయినా ప్రాక్టీస్ చేయండి. నేను కూడా ప్రాక్టీస్ చేస్తాను, నాతో పాటు మీరు కూడా ప్రాక్టీస్ చేయండి. నేను మధ్యలో ఎక్కడైతే ఆ యొక్క లెటర్ తప్పు కొడుతుందో, ఆ ఏ లెటర్ అయితే ఏ లైన్లో ఏ వరుసలో తప్పుగా నేను టైప్ చేస్తున్నానో మీరు చూసి కింద కామెంట్లో తెలియజేయండి. అప్పుడే మీరు కరెక్ట్గా ప్రాక్టీస్ చేస్తున్నారా లేదా, ఇంప్లిమెంటేషన్ చేస్తున్నారా లేదా అనేది తెలుస్తుంది. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ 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 ఎంటర్. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ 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 ఎంటర్. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ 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 ఎంటర్. దీనికి ముందు 2 లైన్లు నేను ఏం చేశాను కింద కామెంట్లో తెలియజేయండి. మీరు కరెక్ట్గా గమనించినట్లయితే నేను ఎంటర్ చేయకుండానే డైరెక్ట్గా టైప్ చేసుకుంటూ వెళ్ళిపోయాను. అది నెక్స్ట్ లైన్లోకి వచ్చేసింది. అదే మీరు అబ్జర్వేషన్ చేస్తున్నారా లేదా అని నేను చూస్తున్నాను. గుడ్, మీరు అబ్జర్వేషన్ చేస్తే గుడ్. అంటే టైపింగ్ మీద మీకు ఇంట్రెస్ట్ ఉంది, మీరు కూడా టైపింగ్ అనేది చాలా ఇంట్రెస్ట్గా నేర్చుకోగలుగుతారు. గుర్తుపెట్టుకోండి, మీరు ఏ లెటర్ టైప్ చేసినా సరే మీరు కీబోర్డ్ చూస్తూ టైప్ చేయండి. మీ మొబైల్ ఫోనా లేదా ల్యాప్టాప్ డెస్క్టాప్ చూస్తూ కీబోర్డ్ టైపింగ్ అనేది చేయకండి. మీరు ఇప్పుడు కీబోర్డ్ చూసి టైపింగ్ ప్రాక్టీస్ చేస్తే మీరు తర్వాత కీబోర్డు టైపింగ్ చేసేటప్పుడు చూడకుండా చేయగలుగుతారు. కానీ ఇప్పుడు మీరు చూడకుండా టైప్ చేసి తర్వాత మీరు కీబోర్డ్ చూస్తే కానీ టైప్ చేయలేరన్నమాట. అందుచేత ఏంటంటే మీరు ఏ వేలు అంటే ఈ చూపుడు వేలు ఏ కీ మీద వెళ్తుంది, ఈ మధ్య వేలు ఏ కీ మీద ఉంటుంది, ఈ ఉంగరం వేలు ఏ లెటర్ మీద ఉంది, చిలకన వేలు ఏ అక్షరం మీద ఉంది, ఇలా మీరు గమనిస్తే మీకు ఆటోమేటిక్గా మీ మైండ్కి అని తెలిసిపోతుంది. అంటే చూపుడు వేలు హోమ్ పొజిషన్లో ఉందంటే ఎఫ్ మీద ఉంది, మధ్య వేలు డి దగ్గర ఉంది,
అలాగే ఉంగరపు వేలు ఎస్ దగ్గర ఉంది, చిలకన వేలు ఏ దగ్గర ఉంది. అలాగా ఆటోమేటిక్గా మీకు హోమ్ పొజిషన్కి రాగానే మీ మైండ్కి అర్థమైపోతుంది అన్నమాట ఈ యొక్క స్పర్శ ద్వారా. అలాగే కుడి చేతి పక్క చూపుడు వేలు జే దగ్గర ఉంది, మధ్య వేలు కే దగ్గర ఉంది, అలాగే ఉంగరపు వేలు ఎల్ దగ్గర ఉంది, చిలకన వేలు సెమీకోల్ మీద ఉంది. మీరు ఇలా చూసుకుని ప్రాక్టీస్ చేయండి. ఏ ఎస్ డి ఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్. పర్వాలేదు, ఇలా నేర్చుకోండి. నేర్చుకున్న తర్వాత మీకు ఆటోమేటిక్గా మీరు ఏఎస్డిఎఫ్ స్పేస్ ఫాస్ట్గా చేయగలుగుతారు. సెమీకోల్ ఎల్ తర్వాత సెమీకోల్ ఎల్ కే జే ఇలా ఫాస్ట్గా చేయగలుగుతారు. ఇప్పుడు ఈ వేలు ఇలా లెగిసిపోతున్నాయి కదా, లెగిసిపోయినా పర్వాలేదు, కానీ అలవాటు చేసుకోండి. సాధారణంగా ఏంటంటే ఏ లెటర్ అయితే మనం టైప్ చేస్తున్నామో ఆ లెటర్ మీద ఈ వేలు ఉండాలి, కానీ కీ ప్రెస్ అవ్వాలి. ఈ వేలు నేను ఇప్పుడు ఎస్ ద్వారా నేను టైప్ చేయాలనుకుంటున్నాను, కానీ 4 వేళ్ళు ఇలాగే ఉంటాయి. కానీ ఏ లెటర్ మీద అయితే నేను టైప్ చేయాలనుకుంటున్నానో అది జస్ట్ ప్రెస్ అవుతుంది అంతే. వేలు లెగ్గకూడదు, మిగతా వేలు లెగ్గకూడదు. అలా ప్రాక్టీస్ అనేది అలవాటు చేసుకోండి. డి ఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ ఎంటర్. ఇప్పుడు ఏమవుతుందంటే మనకి ఏళ్ళు ఇలా చిన్న లెగిస్తున్నాయి కదా, ఇలా లెగిసినా పర్వాలేదు, కానీ అలవాటు చేసుకోండి. అలవాటు చేసుకుంటే మీరు కీబోర్డ్ టైపింగ్ అనేది చేసుకోగలుగుతారు అన్నమాట. అంటే మీకు అనేది ఇంక్రీజ్ అవుతుంది. మొదట్లోనే ఫాస్ట్గా చేసేయాలని చేయకండి. ఫస్ట్ మీరు కీ మీద ఫోకస్ చేయండి. అంటే ఏ వేలు అంటే ఏ ఒక అక్షరం అంటే ఎఫ్ మీకు టైప్ చేయాలంటే ఆటోమేటిక్గా ఈ చూపుడు వేలు ఎఫ్ మీద ఉండాలి. అంటే ఈ చూపుడు వేలికి ఎఫ్ అనేది అర్థమైపోవాలి. ఆ విధంగా మీరు దీనికి గుర్తు చేసుకున్నట్లుగా ఆటోమేటిక్గా అలవాటు అయిపోతుంది. ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ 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 ఎంటర్. ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ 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 ఎంటర్. ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ ఏఎస్. ఏం పడింది? చూసారు, అక్కడ 2 ఏలు పడ్డాయి. ఏం చేశాను, ఎస్ టైప్ చేయబోయి, ఎందుకంటే ఈ చెయ్యి ఇలా లెగిసిపోయింది. ఇలా లెగిసిపోవడం వల్ల ఏమైంది, ఈ ఎస్ మీద ఈ ఎస్ మీద నేను టైప్ చేయకుండా ఈ ఈ ఈ చిలకన వేలు అనేది ప్రెస్ అయిపోయింది. అది ఎఫ్ సెమీకోల్ ఎల్ కే జే ఎంటర్. ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ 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 ఎంటర్. ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ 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 ఎంటర్. ఏఎస్డి సెమీకోల్ ఎల్ కే జే స్పేస్ ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ ఏఎస్డిఎఫ్ స్పేస్ సెమీకోల్ ఎల్ కే జే స్పేస్ ఎంటర్. ఇలా మీరు కనీసం మినిమం కనీసం ఒక 10 minutes అయినా ప్రాక్టీస్ చేయండి. ఈరోజు లెసన్ అయిపోయింది. నెక్స్ట్ వీడియోలో ఇంకొక లెసన్ డే 2 లెసన్లోకి వెళ్దాం. ముందుగా ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి, ఎందుకంటే టైపింగ్ అనేది మీరు మీ ఇంటి దగ్గర ఉండే నేర్చుకోగలుగుతారు. ఆ యొక్క ఫెసిలిటీని ఈ ఛానల్ మీకు అందిస్తుంది.